హాయ్ ఫ్రెండ్స్, నా పేరు ప్రశాంత్. నేచర్ టీవీ వికారాబాద్ ఛానల్. ఫ్రెండ్స్, ప్రజెంట్గా మీరు చూస్తున్న ఈ యొక్క ప్లేస్ ఎక్కడుందంటే వికారాబాద్ డిస్టిక్ గిరిగిట్పల్లి గ్రామం బ్యాక్ సైడ్లో ఈ యొక్క లొకేషన్ ఉంటుంది. ఫ్రెండ్స్, ఒకసారి మీరు చూడాలనుకుంటే ఇలాంటి ప్లేసెసే కాదు, చాలా అందమైన ప్లేసెస్ని కూడా నేను చూపిస్తాను. అలాగే నా యొక్క ఛానల్ సబ్స్క్రైబ్ చేయండి. అలాగే పక్కల బెల్ ఐకాన్ వస్తుంది, ఆ బెల్ ఐకాన్ని నొక్కండి, ఆల్ అని ప్రెస్ చేయండి ప్లీజ్. ఫ్రెండ్స్, ఒకసారి చూడండి, మీరే చూడండి నేచర్ లొకేషన్. పచ్చని పొలాలు, దున్ను పెట్టిన దుక్కులు, మెత్తని దుక్కులు ఎలా ఉన్నాయో చూడండి ఫ్రెండ్స్. ఒకసారి చూడండి ప్లీజ్. ఫ్రెండ్స్, నేచర్ టీవీ ఛానల్ని ప్లీజ్ సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ కొట్టండి, అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని గట్టిగా వచ్చి అలాగే ఆల్ అని ప్రెస్ చేయండి.